여전히 버젓이 랩하는 중 5년이 됐고 내 실력을 객관화 중 제 장은 슬럼 마치 방지턱 내 속 둘 다 죽여놨어 내가 묵혀놨던 내 꿈이 멀게만 느껴져 난 쓰러져도 포기하네 심판의 판정까지 10초의 시간이 남아있게 난 다시 일어서 그걸 본 상대 미간에는 주름이 생겼네 작은 고추가 매운 게 죽이는 소리를 내 6개월짜리 래퍼 난 절대로 아니었어 여전히 아니면서 접을 생각 1도 없어 내 친구들의 힘을 빌려 아마 be a millionaire 백만 증자가 된 후에 난 받은 거의 배로 돌려줄래 난 잊지 않아 내가 받아온 거 생명의 힘을 받아 여태까지 살아온 거 걸림돌이 되었던 아픈 기억들을 비웃듯이 행복한 삶을 살아가 꿈꿨던 널 위해서